ญาติต่อโยมต้านผู้ฟังตังหลายทุกท่านทุกคน ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เอาละ ต่อไปเฮามาไหว้พระสวดมนต์เนาะ ตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสิยัง อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อัตถะปะปะจิตเตนะ นะ เสวิตัพพะ โย จะยัง กาเมสุ กามาสุขัลลิกานุโยโค หิโน คัมโม ปุถุชานิโก อะนะริโย อะนัตถะสัญญิโต โย จะยัง อัตตะกิละมัฏฐานุโยโค ทุกโข อะนะริโย อะนัตถะสัญญิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะกัมมะ มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระเณ ญาณะกะระเณ อุปะสะมะยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ กะตะมา จะ สา ภิกขะเว มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระเณ ญาณะกะระเณ อุปะสะมะยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมาปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระเณ ญาณะกะระเณ อุปะสะมะยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข อภิชฌัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัจจุปาทานะขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสมุทะโย อริยสัจจัง ยายัง ตัณหา โพโนภะวิกา นันทิราคะสัง อาคาตา ตัตตะระ ตัตตะระ ภินันทิติ สยาติตัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อริยสัจจัง โย ตัสสะเยวะ ตัณหายะ อเสสะ วิราคะนิโรโธ จะ โข ปะฏินิสสะโก มุตตะติ อะนะระโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อริยสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค สยาติตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาสติ สัมมาสมาธิ อิทัง โข ปะ อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขัง อริยสัจจัง ปะริยายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขัง อริยสัจจัง ปะริยายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ อิทัง ทุกขะสมุทะโย อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขะสมุทะโย อริยสัจจัง ปะหาทัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขะสมุทะโย อริยสัจจัง ปะหินันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ อิทัง ทุกขะนิโรโธ อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขะนิโรโธ อริยสัจจัง สัจฉิกะตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขะนิโรโธ อริยสัจจัง สัจฉิกะตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ อิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อริยสัจจัง ภะเวทัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ตัง โข ปะนิตัง ทุกขะนิโรธะคามินีปะฏิปะทา อะริยะสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสะเตสุ ธัมเมสุ จักขุง อุทะปะติ ญาณัง อุทะปะติ ปัญญา อุทะปะติ วิชชา อุทะปะติ อาโลโก อุทะปะติ ยาวะกิวัญจะ เม ภิกขะเว อิเมสุ จะตุสสุ อะริยะสัจเจสุ เอวันติ ปะริวัตตัง ทวาทะสะกะตัง ยะถาภูตัง ญาณะทัสสะนัง นะ สุวิสุตัง อะโหสิ เนวะ ทะวะหัง ภิกขะเว สะเทวะเก โลเก สะมะระเก สะพราหมะเก สะสะมะณะพราหมะเณยะปัจจายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจยาสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จะตุสสุ อะริยะสัจเจสุ เอวันติ ปะริวัตตัง ทวาทะสะกะตัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุตัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมะระเก สะพราหมะเก สะสะมะณะพราหมะเณยะปัจจายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจยาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทะปะติ อะคุปปะเม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิทัมมะโวจะ ภะคะวา อะตะมะนะ ปัญจะวัคคียา ภิกขุ ภะคะวะโต ภาสิตุง อะภินันตุง อิมัสสะมิญจะ ปะนะ ไวยากะระณัสสะมิง ภัญญะมะเน อายัสมาโต โกณฑัญญัสสะ วิราชัง วิทัมมะรัง ธัมมะจักขุง อุทะปะติ ยังกิญจิ สมุทัยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเตจะ ภะคะวา ธัมมะจักเก ภุมมา เทวา สัตถะมะนุสสาวิสุง เอตัง ภะคะวา ปาราณสียัง อิสิปะทะเน มิคทะเย อนุตตะรัง ธัมมะจักขัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พะมุนะวา เกนะจิวา โลกัสสะมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จตุมหาราชิกา เทวา สัทธะมะนุสสาวิสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวาติงสา เทวา สัทธะมะนุสสาวิสุง ตาวาติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาวิสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาวิสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสาวิสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวาสวัตตี เทวา สัทธะมะนุสสาวิสุง ปะระนิมมิตวาสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมคายิกา เทวา สัทธะมะนุสสาวิสุง เอตัม ภะคะวา ภะคะวะตา ปาราณสียัง อิสิปะทะเน มิคทะเย อนุตตะรัง ธัมมะจักขัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พะมุนะวา เกนะจิวา โลกัสสะมินติ อิติหะเตนะ กะเตนะ เตนะ มะหุเตนะ ยาวะ พรหมะโลกะสัตโต อะภุคคัชชิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัพพะกัมปิ สัพพะเวทิ อัปปะมาโณ จะ โอระโร โอภาโส โลเก ปะตุระโหสิ อะติคัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโป โกณฑัญโญ อะยาสิ วะตะ โภ โกณฑัญโญติ อิติ อิตัง อะยะสะมันโต โกณฑัญญัสสะ อัญญะโกณฑัญโญ เตวะ นามัง อะโหสิติ ธัมมจักกัปปวัตตะนัง นิฏฐิตัง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโห โต สุปิณัง อะกันตัง พุทธานุภาเวนะ วินัสสะเมนตุ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโห โต สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโห โต สุปิณัง อะกันตัง สังฆานุภาเวนะ วินัสสะเมนตุ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ธรรมจักรกัปปวัตตนสูตร อันวิเศษ อันจิตตั้งมั่นเป๋นสมาธิ อาตมาภาพ ขอแผ่พายาบุญ อำนวยอวยปอน ปันโจคปันชัย เอื้อแก่ญาติแก่โยม ต้านผู้ฟังตังหลาย แม่นว่าตะลงโลกาเปียธิ เป๋นโรคร้าย เกิดกับตั๋วกับต๋น หมอยุกหมอยาบ่หาย ขอพุทธคุณ ธรรมคุณ สังฆคุณเหล่านี้ จงดลบันดาล หื้อโรคร้ายเหล่านั้น ได้หายไป ณ บัดนี้ มีสุขภาพพลามัยอันแข็งแรง นับต่อนี้ไปมีโจค มีลาภ มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขก๋ายสบายใจ๋ แม่นต้านตังหลาย เดินตางไปเหนือใต้ตกออก ไก๋และใก้ ไปก็หื้อมีโจค มีชัยชนะกลับมา ขอมีสติและปัญญา จ๋ำเริญในกิจก๋ารงานในหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศบอกตักเตือนอยู่ตลอดเวลาว่าระวังเรื่องฟ้าเรื่องฝน ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันนี้ 24 ชั่วโมง โจคดี อายุเพิ่มได้มาแหมวัน ฝนตกเน่อ ตะวาเมื่อเจ๊าก็ตก เมื่องายก็ตก กิ๋นข้าวตอนก็ยังตกอยู่ เมื่อลายก็ยังมีสักหน่อย ตะกี้ก็ยังมีอยู่ บางตี้ลงห่าบ่เละบ่เล่น บางตี้ตกแล้วก็หยุดแดดออก มันก็เป๋นธรรมดาละเนาะ บ้านของโยมเป๋นใย ฝนตกก่อหา ตะวานี้ก็วันยังค่ำนะ ตลอดจ๋นเถิงปัจจุบันเนี่ย ก็บ่ได้ไปไหนเน่อ อยู่ตี้วัด อยู่ตี้วา ศรัทธาสาธุชนต้านผู้ฟัง ก๋านตี้เฮาได้สดับฮับฟังสวดก็ดี ธรรมะก็ดี แม้แต่ก๋านมานั่งสวดก็ดี บางต้านก็มักจะอู้ว่าสวดไปหยัง มันไปได้หยังกับมันหั้น บ่ใจ้ฮู้เรื่องตวย โอ้ ญาติโยม ทุกอย่างนั้นต้องมีคุณ ต้องมีประโยชน์ต่อบุคคลตี้กระทำในสิ่งเหล่านั้น อาตมามีความเจื้อมั่นนะ บ่ว่าเฮาเตสน์ ว่าเฮาสวด ศึกษาธรรมะ ปฏิบัติธรรมะ อย่างก๋านสวดมนต์เนี่ย แม้แต่เพียงบทพุทธคุณ ธรรมคุณ สังฆคุณ หรือจะเอาบทใดไปสวดก็ต๋าม อย่างตะกี้เอาธรรมจักรกัปปวัตตนสูตรมาสวด ก็เป๋นกำสอนทั้งนั้น เรื่องมรรคแปดก็มีในหั้น เรื่องตัณหาสามก็มีในหั้น เรื่องก๋านตี้จะหลุดป๊นก็มีในหั้นหมด เรื่องสวรรค์ก็มีหั้น ญาติโยมเปิ้นก็สอนไปเป๋นต๋ามลำดับลำดับ อันปัญจวัคคีย์ตังห้านั่งฟังพุทธเจ้าเตสนาธรรม เตสน์จบโกณฑัญญะได้ดวงต๋าหันธรรม ได้ดวงต๋าหันธรรมแล้วได้บวชเลยโยม สวดมนต์ก็เช่นเดียวกั๋น เปิ้นว่าจะทำหื้อสุขภาพดี มันดีอย่างใด อันนี้ตุ๊เจ้าเจื้อเน่อ ก๋านสวดมนต์นั้นน่ะ มันได้ออกเสียง บ่ใจ้ว่าสวดอ้อมแอ้มอ้อมแอ้ม บ่มีเสียงนี่นะ ปากตวงบ่ดาย มันจ้วยหื้อปอดของเฮาเนี่ย ได้กระทำก๋านกระทำงาน ปอดมันได้ทำงาน ดังตี้เกยเล่าหื้อญาติโยมฟังนะ เมื่อผ่าตัด ดูกทับเส้นประสาท สามก้อมตังง่อนเนี่ย วันตี้โยมหมอเปิ้นผ่าตัดหื้ออาตมาภาพ เปิ้นก็บอกว่า หลวงปู่ ก๋านผ่าตัดครั้งนี้จะไปเบียดกล่องเสียง แต่เสียงของหลวงปู่จะบ่ออก จะก้อย จะบ่ดัง มันก็เป๋นอย่างนั้นจริงๆ แต่อาตมาไม่ยอมแพ้ พยายามสวด พยายามเตสน์ จ๋นเสียงนั้นน่ะ มันใก้จะปกติ มันมีอย่างเดียวอะ อื้อกาบ ร่ายกาบ ยังบ่ได้ แต่เตสน์เนื้อธรรมนี่ไปได้ ยังปอฟังม่วนอยู่ โพธิสัตโต จะ มาติตา สัมโม ตัสสะมา ยังปอฟังอยู่นะเนาะ ป้าใหญ่แม่ลุง ยังปอฟังได้ เพราะอย่างโยมตังหลาย ก๋านได้ตะเบ็งเนี่ย เป๋นก๋านหื้อปอดได้ทำงานได้ขยาย อย่างเฮาเตียวออกก๋ำลังก๋ายเนี่ย ทำหื้อปอดเฮาได้ขยาย ขึ้นตี้สูงลงตี้ต่ำ มันจะบ่อิด มันจะบ่หอบ คนบ่เจ็บบ่เป๋นอย่างนี้นะ ถ้าบ่ออกก๋ำลังก๋าย เตียวขึ้นไดสักสองจั๊นนี่หอบละ ได้เต๊าเข่าละ บ่ไหว บ่ไหว ขอตึกแค่นี้เน่อ เนี่ย อันนี้สี่จั๊นขึ้นได้ แต่วงเล็บ ต้องมีคนอยู่ตวย ต้องมีราวสาวขึ้นไป สาวขึ้นสาวลง ถามว่าอิดก่อ มีนิดหน่อย ก็แสดงว่าปอดของเฮานั้นน่ะ ยังใจ๊กั๋นได้ เพราะเฮาได้บริหารมันอยู่ตลอด ฉะนั้นญาติโยม ก๋านตี้มานั่งสวดหรือเตสน์ เมื่อบริหารปอด เลือดลมต่างๆ มันก็เดินได้สะดวกสบาย ร่างก๋ายก็จะสดชื่น กระปรี้กระเปร่า กระฉับกระเฉงนะ ถ้าโยมบ่ได้บริหารปอด บ่หื้อปอดได้ทำงาน เลือดลมมันก็ผิดปกติ เมื่อเลือดลมผิดปกติ ร่างก๋ายมันก็มัวหมอง เศร้าหมอง เหี่ยวแห้งนะ ฉะนั้นมันเป๋นก๋านตี้เฮาได้ใจ๊เสียง เป๋นก๋านตี้ได้หื้อปอดทำงาน ก๋านได้สวด ก๋านได้เตสน์ เปิ้นว่าเวลาตี้เฮาก่ำลังสวดอยู่นั้นน่ะ จิตใจ๋ของเฮานี่ญาติโยม มันจดจ่ออยู่บทสวด มันจดจ่ออยู่ตี้บทธรรมะ เฮาอ่านธรรมะ ใจ๋เฮาก็จดจ่ออยู่หั้น เหมือนญาติโยมนั่งฟังอาตมาภาพเนี่ย จิตใจ๋โยมก็จดจ่อ เมื่อจิตใจ๋เฮาจดจ่อ สมองบ่ได้กึ๊ดในเรื่องต่างๆ นานาตังอื่น บ่ได้กึ๊ดหาคนนั้น บ่ได้กึ๊ดหาคนนี้ บ่ได้กึ๊ดเถิงก๋านเถิงงาน บ่ได้กึ๊ดเถิงอดีตตี้มันเลวร้าย บ่ได้กึ๊ดพะวะพะวงอะหยังใดตังสิ้น อารมณ์มันบ่เครียด เมื่อมันบ่เครียดนี่ญาติโยม อารมณ์ของเฮานะก็ผ่อนคลายไป ผ่อนคลายไป ญาติโยมบ่เจื้ออาตมาภาพ โยมต้องตั้งใจ๋อะ อะระหังสัมมาสัมพุทโธ ภะคะวา ลองไหว้พระลอ เอาบทพุทธคุณ ธรรมคุณ สังฆคุณ นั่งสวดลอ จิตใจ๋เฮาได้จดจ่อ เถิงโยมจะท่องได้กำปาก แต่โยมต้องเอาหนังสือนั้นมาอ่านดู สายต๋าเฮาก็เพ่ง เมื่อสายต๋าเพ่งใจ๋มันก็ต้อม ถ้าสายต๋าบ่เพ่ง เกิดว่าจิตมันแล่นออกไปตางนอกแวบเดียวเองนะ มันตึงบ่ถูกบ่เถื่อละ อาตมาเกยเจอหลายเตื้อ ฉะนั้นมันเป๋นก๋านฝึกสมองของเฮา มันจะบ่ได้กึ๊ดไปในเรื่องตี้มันทำหื้อจิตใจ๋เครียด จึงทำหื้ออารมณ์ผ่อนคลายได้ อันตี้กล่าวมาสองข้อเนี่ย จะว่าเป๋นอานิสงส์ก๋านฟังเทศน์ฟังสวดก็ว่าได้ หรือเฮาได้นั่งสวด ได้นั่งเทศน์ก็ว่าได้ อย่าไปลืมเน่อ เดือนธันวาปู๊นนา วันตี้ 5 ธันวา เวลาบ่ายโมงป๋ายก๋างวัน ปะกั๋นตี้วัดบ้านมอนโพธิ์สองต้นเน่อ วัดของสาธุเจ้าน้อง ตุ๊ลุงอยู่ประเทศอั้น วันตี้ อะหยังหาฮู้นะ ตี้ 8 ปะกั๋นตี้วัดฮ่องจ๊าง ตำบลต้าตุ้ม อำเภอป่าซาง ตุ๊เจ้าเปิ้นมานิมนต์ เวลา8 โมงเมื่อคืน เปิ้นเข้ากรรมลง แล้วก็เมื่อแลงนั้นก็ว่าจะไป แสดงความยินดีกับเจ้าคณะอำเภอใหม่ซิงซิง ตี้อำเภอแม่แตง วัดดอยสุนันทา แล้วก็ปู๊นวันตี้ 18 ปะกั๋นตี้วัดดอนแงะ ตำบลวัตถุป่า อำเภอเมือง จังหวัดลำพูนเน่อ ละ8 โมงเปิ้นจะเข้ากรรมนะ ไปจ้วยตุ๊ลุงนักๆ เน่อ เอาละ วันนี้อู้จ๋าไปมาเวลาก็ปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ธรรมสาระวันนี้ ผมเกษตรเพชรสำริดวิทยากร นำเรื่องราวต่างๆ มาฝากกับท่านผู้ฟังเป็นประจำ